హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సుష్మాస్ హ్యాపీ కిచెన్. ఈరోజు వీడియోలో ఒక తమలపాకుతో హోమ్ రెమెడీ చేద్దాం. చలికాలం రాగానే చాలామంది చిన్నపిల్లలకు ఇంట్లో జలుబు దగ్గు కామన్గా వస్తూ ఉంటాయి. సో కొంతమంది పిల్లలకి ఎన్ని సిరప్స్ మరియు మెడిసిన్స్ వాడినా ఈ జలుబు దగ్గు అనేవి తగ్గకుండా అలానే ఉంటాయి. అలాంటప్పుడు మనం ఇంట్లో చిన్నపిల్లలకి హోమ్ రెమెడీస్ చాలా చేస్తూ ఉంటాము. మన ఇంట్లోనే చిన్నపిల్లలకి జలుబు మరియు దగ్గు నుండి రిలీఫ్ అవ్వడానికి ఈ చిన్ని చిట్కాను చూద్దాం. ఫస్ట్ దీనికోసం ఒక బౌల్ తీసుకొని ఇంట్లో కొద్దిగా కొబ్బరి నూనె వేసి దీన్ని స్టవ్ మీద పెట్టి వేడి చేసుకోవాలి. తర్వాత దీనిలో 5 హారతి కర్పూర బిళ్ళల్ని వేసి దీనిని మొత్తం ఆయిల్లో వేడి చేసుకోవాలి. ఇక్కడ నేను 5 హారతి కర్పూర బిళ్ళలు తీసుకున్నాను. ఒకవేళ మీ పిల్లలు 1 ఇయర్ ఎబోవ్ ఉంటే వాళ్ళకి 6 లేదా 7 హారతి కర్పూర బిళ్ళలు వాడచ్చు. ఈ హారతి కర్పూర బిళ్ళలు కరిగిపోయాక స్టవ్ ఆఫ్ చేసుకొని ఈ నూనెను చల్లారపెట్టుకోవాలి. దీనికోసం నేను 2 తమలపాకులు తీసుకున్నాను. ఈ 2 తమలపాకులకు ఒక సైడు మాత్రమే ఆయిల్ని అప్లై చేయాలి. ఈ విధంగా ఆయిల్ అప్లై చేశాక ఇప్పుడు ఆయిల్ అప్లై చేసిన ఒక తమలపాకు తీసుకొని పిల్లల యొక్క ఛాతీ భాగం మీద దీనిని ఈ విధంగా పెట్టాలి. ఇలా ఛాతీ మీద పెట్టడం వల్ల పిల్లల లంగ్స్లో ఫామ్ అయిన నంజు అనేది ఈ తమలపాకు అనేది కరిగిస్తుంది. ఈ నంజు ఉండడం వల్లే పిల్లలకి కాఫ్ మరియు కోల్డ్ అనేది వస్తుంది కదా. సో ఈ నంజు కరిగిపోయినప్పుడే పిల్లలు రిలీఫ్గా ఉంటారు. అలాగే ఇంకొక తమలపాకు తీసుకొని పిల్లల యొక్క బ్యాక్ సైడు వీపు మీద పెట్టాలి. తర్వాత మిగిలిన ఆయిల్ని పిల్లల యొక్క పాదాలకు ఈ విధంగా రాయాలి. పిల్లలకు ఆయిల్ అప్లై చేయడం వల్ల చిన్నపిల్లలు చాలా రిలీఫ్గా ఫీల్ అవుతారు. అలాగే చేతులకు కూడా ఈ విధంగానే అప్లై చేయాలి. ఇలా ఒక 2 లేదా 3 రోజులు చేయడం వల్ల చిన్నపిల్లలకు జలుబు మరియు దగ్గు అనేది ఈజీగా తగ్గిపోతుంది. నేను చేసిన హోమ్ రెమెడీ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి. మరిన్ని హోమ్ రెమెడీస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.